హలో ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ పవర్ ప్రాపర్టీస్. ఈరోజు మేము ఒక GHMC అప్రూవ్డ్ అయిన రీసేల్ 2 BHK ఫ్లాట్ని మీకు చూపించబోతున్నాము. వెల్ మెయింటైన్ ఫ్లాట్, ప్రాపర్టీ ఏజ్ జస్ట్ 3 years ఓల్డ్. ఈ ఫ్లాట్లో మీకు వుడ్ వర్క్, ఫాల్ సీలింగ్ అండ్ సేఫ్టీ గ్రిల్స్ అవైలబుల్ ఉన్నాయి. ఈ అపార్ట్మెంట్ లొకేషన్ చందానగర్ ఏరియాలో వస్తుంది. ప్రైమ్ లొకేషన్, మెయిన్ రోడ్కి వాకబుల్ డిస్టెన్స్లో ఉంటుంది అండ్ RS బ్రదర్స్కి నియర్ బై ఉంటుంది. ఈ ఫ్లాట్కి అన్ని మెయిన్ బ్యాంక్స్ నుంచి లోన్ అవైలబుల్ ఉంటుంది అండ్ బెస్ట్ ప్రైస్ కోట్ చేస్తున్నారు. సో ఈ ఫ్లాట్కి సంబంధించిన కంప్లీట్ డీటెయిల్స్, లొకేషన్ హైలైట్స్ అండ్ అమ్యూనిటీస్ ఈ వీడియోలో క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాను. స్కిప్ చేయకుండా వీడియోని ఎండ్ వరకు ఫాలో అవ్వండి. అండ్ ఫ్లాట్ డీటెయిల్స్లోకి వెళ్ళే ముందు మీలో ఎవరైనా మా ఛానల్ని ఫస్ట్ టైం విజిట్ అవుతున్నట్టయితే ఇలాంటి ప్రాపర్టీ అప్డేట్స్ అన్నీ కూడా మీరు మిస్ అవ్వకుండా డైలీ మా ఛానల్ నుంచి ఇలాగే చూడాలనుకుంటే ఇప్పుడే ఛానల్ని సబ్స్క్రైబ్ అవ్వండి. అండ్ పక్కనే మీకు బెల్ ఐకాన్ ఉంటుంది, మీరు యాక్టివేట్ చేసుకున్నట్టయితే మేము పోస్ట్ చేస్తున్న ప్రాపర్టీస్ అన్నీ ఇమీడియట్గా చూడొచ్చు. ఇక్కడ మేము ఫస్ట్ బెడ్రూమ్ కవర్ చేస్తున్నాము. మాస్టర్ బెడ్రూమ్, వుడ్ వర్క్, ఫాల్ సీలింగ్ అవైలబుల్ ఉంది. అటాచ్డ్గా వాష్రూమ్ ఉంటుంది. ఫ్లాట్ సైజ్ 1075 square feet ఉంటుంది. ఈస్ట్ ఫేసింగ్ ఫ్లాట్, 4th floorలో వస్తుంది. ఈ అపార్ట్మెంట్ లొకేషన్ చందానగర్ KSR లేఅవుట్లో వస్తుంది. ప్రైమ్ లొకేషన్, ల్యాండ్మార్క్ వచ్చేసి అయ్యప్ప స్వామి టెంపుల్కి నియర్ బై ఉంటుంది. GHMC అప్రూవ్డ్ అయిన అపార్ట్మెంట్, మీకు అన్ని నేషనల్ బ్యాంక్స్ నుంచి లోన్ అవైలబుల్ ఉంటుంది. అండ్ లొకేషన్ హైలైట్స్ వచ్చేసి అర్చన హాస్పిటల్ అండ్ దీప్తిశ్రీ కమ్యూనిటీ పార్క్కి 500 meter డిస్టెన్స్ ఉంటుంది. RS బ్రదర్స్ ముంబై హైవే అండ్ GSM మాల్కి 600 meter డిస్టెన్స్ ఉంటుంది. అండ్ మీకు అన్ని స్కూల్, సూపర్ మార్కెట్స్ అండ్ హాస్పిటల్స్కి నియర్ బై ఉంటుంది. ఇక్కడ మేము సెకండ్ బెడ్రూమ్ కవర్ చేస్తున్నాము. చిల్డ్రన్ బెడ్రూమ్కి వాష్రూమ్ కామన్గా ఉంటుంది. మేము షేర్ చేస్తున్న వీడియో ఇన్ఫర్మేషన్ మీకు హెల్ప్ఫుల్ అయినట్టయితే తప్పకుండా లైక్ చేయండి. అండ్ మీలో ఎవరైనా వీడియో ప్రమోషన్స్ కోసం చూస్తున్నట్టయితే మీ ప్రాపర్టీస్ని మా ఛానల్ ద్వారా అడ్వర్టైజ్ చేయాలనుకుంటే స్క్రీన్ మీద కనిపిస్తున్న నెంబర్కి వాట్సాప్ మెసేజ్ చేయండి. టోటల్ ఫ్లాట్స్ ఈ అపార్ట్మెంట్లో 15 ఫ్లాట్స్ ఉన్నాయి. ఈచ్ ఫ్లోర్లో 3 ఫ్లాట్స్ వస్తాయి. అండ్ ఇప్పుడు మీరు చూస్తున్న ఫ్లాట్ వచ్చేసి 4th floorలో వస్తుంది. ఈ ఫ్లాట్కి అన్డివైడెడ్ షేర్ 30 square yards ఉంది. ఈ ఫ్లాట్కి రెంటల్ ఇన్కమ్ వచ్చేసి 25,000 వస్తుంది, ప్లస్ 1,500 ఎక్స్ట్రా మెయింటెనెన్స్ ఉంటుంది. సో ఇన్వెస్ట్మెంట్ పర్పస్లో GHMC అప్రూవ్డ్ అయిన 2 BHK ఫ్లాట్స్ కోసం చూసే వాళ్ళకి ఇది చాలా బెస్ట్ డీల్ అని చెప్పొచ్చు. ఇక్కడ మేము డైనింగ్ ఏరియా అండ్ కిచెన్ కవర్ చేస్తున్నాము. పూజా ప్రొవిజన్ డైనింగ్ ఏరియాలో ఉంటుంది అండ్ డైనింగ్ నుంచి అటాచ్డ్గా బాల్కనీ వచ్చింది. అండ్ ఈ అపార్ట్మెంట్లో అమ్యూనిటీస్ వచ్చేసి కార్ పార్కింగ్, CCTV, లిఫ్ట్, జనరేటర్, బోర్, మంజీరా అండ్ వాచ్మ్యాన్ ఫెసిలిటీస్ అవైలబుల్ ఉన్నాయి. ప్రాపర్టీ ఏజ్ 3 years ఓల్డ్ అండ్ ఈ ఫ్లాట్కి కోట్ చేస్తున్న ప్రైస్ 73 lakhs. ఇది స్లైట్లీ నెగోషియబుల్ ప్రైస్. ఈ ఫ్లాట్కి అన్ని మెయిన్ బ్యాంక్స్ నుంచి లోన్ అవైలబుల్ ఉంటుంది. ఇక్కడ మేము కిచెన్ కవర్ చేస్తున్నాము. వుడ్ వర్క్ అండ్ చిమ్నీ అవైలబుల్ ఉంది అండ్ అటాచ్డ్గా వాష్ ఏరియా ఉంటుంది. ప్రాపర్టీ ప్రైమ్ లొకేషన్లో వస్తుంది. ఈస్ట్ ఫేసింగ్ ఫ్లాట్, వుడ్ వర్క్ అవైలబుల్ ఉంది. వెల్ మెయింటైన్ అండ్ బెస్ట్ ప్రైస్ కోట్ చేస్తున్నారు. సో ఈ ఫ్లాట్ని ఎవరైనా విజిట్ అవ్వాలి అనుకుంటే డిస్క్రిప్షన్లో ప్రాపర్టీ కోడ్ అండ్ కాంటాక్ట్ నెంబర్ ప్రొవైడ్ చేశాము. ఇంట్రెస్టెడ్ అన్న వాళ్ళు ప్రాపర్టీ కోడ్తో వాట్సాప్ మెసేజ్ చేయండి. అండ్ చందానగర్ సరౌండింగ్ ఏరియాస్లో ఫర్నిష్డ్ 2 BHK ఫ్లాట్స్ కోసం మీ ఫ్రెండ్స్ ఆర్ ఫ్యామిలీ చూస్తున్నట్టయితే వీడియో ఇన్ఫర్మేషన్ వాళ్ళకి తప్పకుండా షేర్ చేయండి. అండ్ మీకు అదర్ ఏరియాస్లో ప్రాపర్టీ రిక్వైర్మెంట్స్ ఉన్నట్టయితే మీ రిక్వైర్మెంట్స్ అన్ని మాకు వాట్సాప్లో లేదా కమెంట్ సెక్షన్లో షేర్ చేయండి. మేము తొందరలోనే పోస్ట్ చేస్తాము. అండ్ ఈ ఫ్లాట్ విజిట్ అవ్వాలి అనుకునే వాళ్ళు ఓన్లీ వాట్సాప్ మెసేజ్ మాత్రమే చేయండి. వాట్సాప్ మెసేజ్లో మీకు క్విక్ రెస్పాన్స్ ఉంటుంది. అండ్ మా అప్కమింగ్ వీడియోస్లో లో ప్రైజెస్లో ఉన్న ఫర్నిష్డ్ 2 BHK అండ్ 3 BHK ఫ్లాట్స్ని పోస్ట్ చేయబోతున్నాము. ప్రాపర్టీ రిక్వైర్మెంట్ ఉన్న వాళ్ళు ఛానల్ని ఫాలో అవుతూ ఉండండి. అండ్ దట్స్ ఆల్ ఫర్ టుడే. మేము షేర్ చేస్తున్న వీడియో ఇన్ఫర్మేషన్ మీకు హెల్ప్ఫుల్ అయిందని అనుకుంటున్నాను. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే తప్పకుండా లైక్ చేయండి. అండ్ మీలో ఎవరైనా మా ఛానల్ని ఫస్ట్ టైం విజిట్ అవుతున్నట్టయితే ఇప్పుడే ఛానల్ని సబ్స్క్రైబ్ అవ్వండి. థ్యాంక్ యూ సో మచ్.